พี่น้องเอ๋ย เปิดผ้ามั่งกั้งพี่น้องเอ้ย มาแล้ว เห็นแล้วเห็ด คนละพี่น้อง โอ้ย โอ้ พี่น้องเอ้ย ตาย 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 มีเพ่นน้อย เออ เห็นแล้ว เห็นแล้ว พี่น้องเอ้ย ดอกงามซ้ำ เออ เอาล่ะพี่น้อง มื้อนี้เฮาก็สิไปหาเห็ดเด้อพี่น้องเอ้ย นี่ มาหลังอพาร์ตเมนต์เฮานี่แหละ มา ไป หาเห็ดนำกันแม่ลูก หม่องป่าเห็ดของแม่ลูกโดยเฉพาะ ไป พุ่นน่ะ อีเพิ่นไป ราคาเป็นที่เตรียมพร้อม เป็นตามีบ่น้อแม่เอ๋ย เอ้อ หม่องป่าประจำเฮาพี่น้องเอ๋ย มื้อนี้มาสำรวจครั้งแรก ทรงคือสิเงียบกริบอยู่พี่น้องเอ้ย บรรยากาศป่าสวีเดนพี่น้อง หน้าร้อน เห็นบ่แม่เอ้ย ได้จักดอกไป เอ้ย บรรยากาศงามหลาย เอา เห็นแล้วพี่น้องเอ้ย เห็นแล้ว เห็นดอกแล้ว ใส นี่ไง อู้ย งามอยู่พี่น้อง นี่ ถ่ายใกล้ๆดู คุณนะพี่น้องเอ้ย เปิดผ้ามั่งกั้งพี่น้องเอ้ย มาแล้ว เห็นแล้วเห็ด หมดตะเกิด นี่ ดอกงามอยู่ อยู่ร่วมกับ นี่ หมออัน เห็นบ่ เออ งามสวยๆ เก็บออกมาเลย เก็บใส่มือนี่ละ นี่ คุณนะ นึกว่าสิบ่พอแล้ว มันต้องมีให้เราแหละ แต่ว่ามันจะมีเยอะไหม แค่นั้นเอง ลูกเอ๋ย นั่นแหละพี่น้องเอ๋ย ต้องรออีก เพราะว่ามันต้องฝนตกใส่ อีก 2 อาทิตย์คือสิพอดีละ คุณนะ มันต้องมีให้เฮาอีกละ ลองเบิ่งเด้อ บ่เชื่อ ย่างอีกจักหน่อยก็มี แต่ว่าต้องตาเบิ่ง นั่นล่ะ คุณนะพี่น้อง หม่องเดียวอะ ได้มาหลายดอกอยู่ ดอกน้อย พอกินแซ่บๆ เอา ได้กุ้มละพี่น้องเอ้ย กุ้มน้อย ต่อแอะแตะ เกือบเหยียบเป็นประจำหันพี่น้อง เอิ้นนะพี่น้องเอ้ย น้อย คุณนะพี่น้อง โอ้ย โอ้ พี่น้องเอ้ย ตาย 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 มาแม่ เหยียบมันไปเละแล้วแม่เอ้ย ไปเหยียบมา อยู่หม่องหนทางพี่อะ โอ้ พี่น้องเอ้ย มันน่ะเหยียบจนเละ เหยียบดอกพี่น้อง มันต้องเอาให้มัน เอา นี่เด้ นี่เด้ คุณนะ โอ้ย เนี่ย ถ่ายใกล้ๆลูก จ้อๆ นั่นแหละ นั่นน่ะ จ้อๆ แม่น แม่นนั่น ถ้าบ่เหยียบก็บ่ได้เนาะนั่นน่ะ เออ แม่น คุณน่ะ คุณน่ะ มึงพี่น้องเอ้ย เบิ่งดู น่ะ ให้มือข่อยเนี่ย อ่ะ อุ้ย เจสันน้อยบ่ได้มานำเด้อจ้าเด้อ เจสันน้อยมื้อนี้ไปอยู่นำพ่อ เดี๋ยวถามหาเจสันน้อยไปไสน้อ เจสันไปเบิ่งบอลนำพ่อ ไปเบิ่งบอล พุ่นน่ะ น้องเอ๋ย เหยียบ ย่างผ่านไปผ่านมาพี่น้อง กินรอยเท้า ลูกซ้ายข่อยละบาดนี่ นี่เด้อลูก เอาไว้หั่นละ เอาไว้หั่นละ ตัวน้อย เอาโลด เอาแล้ว เอามานี่ เอา ทำไมใส่นี่ให้ พุ่นน่ะ พุ่นน่ะ โอ้ย แม่น งามหลาย เหยียบจนแบน อีโอ๊ต ฮะ ใครโทรมาหา ป๊าป๊า พุ่นน่ะ เอา เป็นหยังล่ะ จบสักนี่ละ เดี๋ยวดูอีกสิ คุยดูอีกสิ ว่ามีอีกไหม มันเป็นหยัง ไม่มีแล้ว หายอีกแล้ว พุ่นน่ะ โซลูก โอเค ย่า บ๊ายบาย น้องเอ้ย มันมักเกิดอยู่หม่องทางเดินน่ะพี่น้อง เบิ่งบลูเบอร์รี่ป่าพี่น้องจ๋า มันน้อยๆอยู่เนาะ พุ่นน่ะ เห็นบ่ โอ้ ข่อยย่างมา ข่อยย่างมาแต่บ้านยังบ่เห็น มีดอกเดียว เอาเถอะเนาะ ดอกงามเด้อล่ะ ไป ย่างสำรวจต่อพี่น้องเอ๋ย ไปหาเบิ่งหม่องลานหม่องเฮาทางพู้น หม่องเป็นลาน บ่มีพุ่มไม้หลายปานนี้ น่ะ คือสิเกิดหลายอยู่หม่องหั่น นี่พี่น้องเอ้ย ได้อีกกลุ่มหนึ่งแล้วพี่น้องเอ้ย ขึ้นน่ะ มาเด้อ มาเด้อ โอ้ย ยุง ยุงหลายพี่น้อง นี่ ไหน จัดการพี่น้อง สวยๆ แดดกำลังส่องใส่พี่น้องเอ้ย นี่ โอ้ย โอ้ย ยุง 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 ยุงหลาย ยุงหลาย โอ้ย ตาย นี่ ดีเด้อ บ่เอาน้องมาพี่น้อง เพราะว่ายุงหลาย จัดการเรียบร้อย สวยงาม ฮะ เอาละละ นี่หน่อยวันนี้ก่อนพี่น้องเอ้ย ให้มันใหญ่ขึ้นกว่าเก่าหน่อยหนึ่ง ไปต่อพี่น้อง ได้จักดอกบ่ทางนั้นนะ ปูตะปิ เอ้ย ห้าดอกพี่น้อง ใส่เลย ยามสำรวจต่อไปพี่น้อง มามึงนี่ ได้แต่ดอกอุปุอิปิพี่น้องเอ้ย อากาศมื้อนี้เย็นสบายอยู่พี่น้อง บ่ฮ้อนบ่หนาวปานใด ลมเย็นพัดสบาย มื้อนี้ก็ได้ นี่มาฮอดแล้ว มาฮอดแล้วพวกเนี่ย หม่องลานเห็ดเฮาอะ มีสิมีบ่ให้บ่ ไปสำรวจดูสิ คุณนำบรรยากาศอะ เฮ้ย งามคักงามเนี่ยพี่น้องเอ้ย โอ้ พี่น้องเอ้ย ลานหม่องเฮาหม่องนี้ บ่มีให้จักดอกเลยว่ะ ทรงคือสิมีคนมาตัดต้นไม้นะแม่พี่น้องเอ้ย พุ้นนะ ต้นไม้ไปหลายต้นละ ลองดู เกลี้ยงบ่มีเลยว่ะ ต้นไม้ต้นนี้ก็หักล้มอีก เอ้ย เนาะสู พุ้นนะ พี่น้องเอ้ย เงียบกริบเลยว่ะหม่องนี้แหม บ่มีให้จักดอกเลยว่ะหม่องนี้ เอ้ย มีเพ็ญน้อย เอ้ย เห็นแล้ว เห็นแล้ว มีเพ็ญ พี่น้องเอ้ย ดอกงามซ้ำ เออ เบิ่ง พี่น้องจ้า เอา อุ้ย เอา งาม ใกล้ๆ ลูกใกล้ ๆ งามคักงามแน่พี่น้องเอ้ย เออ ถ้าอยู่จั่งซี้ดีเด้อล่ะนะ เออ พุ้นนะ ชุ่มชื่นดีพี่น้อง ถ้ารออีกจักหน่อย เนี่ย เกิดใหญ่งามพุ้นล่ะพี่น้องเอ้ย ได้อยู่สี่ดอก สี่ดอกน้อย ได้อยู่เด้อล่ะ บ่ตัดขามันได้ไหมเอ้ย โอ้ย ตัดขา เออ ตัดมัน เสื้อ นี่น้ำเนี่ย แล้วก็ฝังไว้ด้วย มีดอกหนึ่งอยู่นี่ไว้หั่นล่ะ เอา เอาดอกต้นเนาะ ดอก โอ๊ย มีพุ้นล่ะ ไว้หั่นล่ะ ดอกน้อยมันอีกแล้วพุ้นน่ะ น้องมันก็ไว้หั่นล่ะ เพราะไอ้นั่นให้มันเกิดอีกจักหน่อย พุ้นนะพี่น้องเอ้ย ด้วยความตื่นเต้นลืมตัดขาเลย นี่ เดี๋ยวพอดีละตัดอยู่นี่ ถิ่มอยู่นี่เลยเสีย ได้พอซุบอยู่ดีล่ะ นี่ได้อยู่ล่ะ เออ ของเก็บเมื่อวานนี่ก็ได้หลายอยู่ดิ ไปตื่มกัน พอละปลายเดือนกรกฎา กรกฎา กรกฎา สิงหาเนี่ยแม่นโลด เออ เริ่มเก็บโลด อ่ะ หาอีกจักหน่อยก่อน มันอยู่เลาะๆ แหละๆ แถวนี้ล่ะ พี่น้องเอ้ย บรรยากาศ สวยงามอีหลีเนาะพี่น้องเอ้ย ร่มรื่น ฮะ หยัง บอก เอาไปขายพี่น้อง หนึ่ง เออ คนนะคะ เห็นเด้ นี่แหละชอบ เอามาถิ่มจั่งซี้เขาก็เก็บไป เห็น ได้ทั้งเห็ด ได้ทั้งกระป๋อง ได้ทั้งเงินว่าซั่นเถาะ เออ กระป๋องเงินนั่นละ อัน หนึ่งคนก็ประมาณ 3.4 บาท มาเดี๋ยวพวกแม่สำรวจลานก่อน ลานน้อยเฮา หม่องนี้ก็มักมีกันเนี่ยหม่องเนี่ย เบิ่งความสวยงามของต้นไม้ต้นไหลพี่น้อง เบิ่งเห็ดดู เอ้ย นั่นล่ะพี่น้องเอ้ย ส่ำนี้ล่ะพี่น้อง เราจ้า ได้พอเอาเจาะเอาแกะ ย่างได้เกือบชั่วโมงหนึ่งได้พอ ถ้วยน้อยอยู่พี่น้องเอ้ย นี่ เอาไปผัดใส่น้ำเนยก็สิแซ่บเนาะพี่น้อง น้ำมันหอยก็ได้แซ่บ เออ ผัดน้ำมันหอย ผัดใส่เนยก็ได้ เอาละ ค่อยมาเบิ่งอาทิตย์ คลิปหน้า คลิปหน้า รออีกประมาณ 2-3 อาทิตย์พี่น้องเอ้ย เดือนหน้านี่มาโลด ฝนค่ะ รอฝน ไปแล้วค่ะ บ๊ายบาย ครับ สวัสดีครับ สวัสดีค่ะ